캠핑 가서 감자탕을 해 먹으려고 미리 준비해 놔요. 압력솥에 야채를 밑에 깔아요. 고기가 늘어붙지 않게. 고추장 하나, 된장 하나, 고춧가루 3개가 가장 기본 팁으로 외워두세요. 감자탕 하는데 필수 소스, 그리고 다시다 한 숟가락, 들깨가루, 후추, 각종 야채 넣고 끓이면 되죠. 다진 마늘 필수, 청양고추 이런 거. 그리고 여기다가 고기를 넣고 배추하고 깻잎을 건져서 압력솥을 닫고 가서 거기 가서 물만 넣고 끓이게요. 저번에 초벌로 삶아놓은 고기, 우거지 대신 생배추 넣어도 되고, 또 깻잎이 싸서 깨순 대신 깻잎을 왕창 샀어요. 자, 이렇게 해서 뚜껑을 덮어서 가서 물만 붓고 40분 끓이면 되겠죠? 자, 우리는 넥스로버를 캠핑카 영업장을 다녀왔고 신포항을 왔어요. 여기는 신포항입니다. 와, 여기 주차할 널렸네요. 완전 장난 아닌데? 저쪽에 산책할 수 있게 공원도 있는 것 같죠, 앞쪽에. 다 왔죠? 네. 220m 남았네. 굉장히 넓은데요? 와, 널린 게 주차장이다. 그치? 텐트도 있고 카라반도 있고. 화장실이 저쪽이다. 화장실이 어디지? 여기가 화장실이에요? 화장실은 잘 돼 있네요. 휴지도 있고. 여기 풍경은 이래요. 텐트 치고 캠핑하는 사람도 있고, 바다가 시원하게 뚫려 있어요. 지금 캠핑카를 펼치고 있습니다. 캠핑박스를 펼치고 있습니다. 천천히 가, 호두야. 잘 먹네. 여기는 신포항이고요. 자, 감자탕 집에서 준비한 거를 아우 오래 끓였네요. 압력솥에. 여기는 취사금지 이런 게 없는 것 같아요. 알아보고 왔으니까. 자, 열어주세요. 개봉박두. 봐봐, 소리 안 나지? 와, 이거 좀 비춰줘 보세요. 가까이. 고기가 통째로 들어가서 어떤지 모르겠어요. 자, 감자를 쪄온 거를 밑에다 빠뜨립시다. 뼈를 한번. 오, 다 갈라지네. 자를 필요도 없다, 야. 그지? 굿, 됐어, 여보. 감자 밑에 깔어. 국물 베개. 잘 됐다. 역시 추가 올라오면 감자탕 뼈는 35분 중강불로 끓여주고, 그 다음에 불 끄고 다 10분 뜸들이면 돼요. 그래야 이렇게 뼈가 갈라져요. 잘 됐다, 야. 그물으물에. 오늘 먹을 와인은? 오늘은 와인. 마이스트로 로sso 풀기아라고 풀기아 지방에서 만든 어디 나라 거죠? 이탈리아 와인이고요. 드라이한 걸 추천해달라고 했더니 그 직원분이 이걸 추천해 주셨어요. 오늘 개고생했어요. 캠핑카 구경하는 거 3가지, 저희가 가기로 했던 거 3번째 걸 오늘 구경을 했고요. 네. 거기서 1시간 거리에 있는 이 항구를 왔는데, 이 항구에 저희가 왔을 때 사실 한 4-5팀 있어요, 현재. 그래요? 저쪽 끝에 있어. 이 와인 오프너 잘 써먹네. 비상용. 그래. 율무가 와인에 관심을 두네. 저번에 산 와인잔 3,000원 안 되는 아주 좋은 것 같아요. 조금씩 먹기 아주 좋다, 야. 따르기 귀찮을 듯. 제가 요즘에 술을 잘 못 먹습니다. 눈이 충혈돼 갖고 오늘은 거의 나서서 쬐끔만 한 잔만 먹고. 당신이 다 드세요. 땡큐. 와, 진짜 이 뼈 진짜 맛있겠다. 깻잎이랑 배추랑 많이 넣었는데 국물을 빨리 먹어봐야 되는데, 그치? 오랜만에 진짜 미세먼지 녹고 너무 추워서 나오지 못했는데
오랜만에 캠핑하러 나오니까 너무 기분이 색다르고 좋다. 오늘은 비상용으로 핫팩을 40개 샀거든요. 애들도 밑에 깔아주니까 좋아하네요. 흘리지 않기 위해서 일부러 이걸 가져왔습니다. 아, 예쁘다. 귀엽지 않나요? 나 이렇게 미니멀하게 귀여운 것 같아. 요즘에 이 유행인가봐. 인형장 같지 않나요? 짠! 등. 오늘 와인잔 드는 게 아닌데, 여보. 자, 오늘의 캠핑을 위하여! 올 들어 처음이다. 드라이한 거. 드라이하고 향이 향 괜찮다. 산미가 확 산미가 찐다. 향도 나면서 신맛도 나니까 입안에서 침이 확 나와. 어이 괜찮네. 가성비 좋은데? 이게 얼마죠? 15,000원? 15,000원. 괜찮다. 자, 이제 고기를 뜯어 보십시오. 국물 한 잔 한번 먹어보세요, 먼저. 이 숟가락 소리가 나서 이게 단점이 있어, 좀. 소리가 나. 후 불면 50도. 맛있어? 진국이야, 진국. 대박이야? 맛있다. 이번에는 저기 뭐야 설렁탕 국물 그 뭐지? 공국 같은 거 안 넣은 그거 했는데도 괜찮네요. 진하게 잘 이렇게 먹어놨어. 치킨 스톡이 강력합니다. 사실은요 치킨 스톡이랑 굴소스랑 대게 소스 다 넣어봤어요. 조금씩. 안 마실 수가 없겠죠? 자, 뼈가 알아서 분리되니까 맛있겠죠? 자를 필요 없고 편하네. 큰 덩어리를 넣었는데 어떻게, 그지? 오래 끓인 보람이 있어. 진짜 배고파서 기다리느라. 이거는 살이 툴툴툴툴 발라줘야 먹을 맛이 나. 배추 넣고 우거지 넣을 필요 없어요. 그냥 배추 사서 넣으면 배추가 더 싸요. 우거지 한다시고 가격 올리고 뭐 그러니까 저렴하게 먹는 게 최고. 가성비 좋게. 이거 미국산 돼지고기거든요. 미국이 샌프란시스코인가? 거기서부터 이제 동물복지가 올해 1월 1일부터인가 시작이 됐대요. 이제 전체 지역으로 퍼지겠죠? 그래서 그런지 내 생각인지 모르겠는데 돼지고기가 잡냄새가 전혀 없어. 그죠? 되게 괜찮은 것 같아요. 살밥이 너무 많아. 이거 보세요, 이거. 봐봐. 이게 뭘 뜯어먹을 게 있어야지. 그 후기 보면은 우리나라 그 장인들이 너무 살을 잘 도려낸대요. 발굴 기술이 우리나라가 되게 발전됐지. 세밀하지. 그래서 뼈 먹을 게 없다고. 소고기도 그렇고 그 부위를 나누는 게 우리나라처럼 세분화한 데가 거의 없다고 하더라고. 일본은 안 그럴까? 글쎄, 일본은 워낙 아기자기한 거 좋아해서 그럴 수도 있겠다. 걔네도 세밀하잖아. 국물에다 먹는 거지. 이 압력솥으로 갖고 오는 게 편하다니까. 여기에서 물만 부어서 끓였어요. 여기다 다 소스 양념 해갖고. 감자는 찐 거를 지금 넣었는데 좀 뜨겁게 해서 먹으면 될 것 같아요. 자, 먹어봅시다. 이후! 고기가 떨어지나요? 많이? 고기 그냥- 많아? 막 떨어지는데 그냥 이렇게. 그냥 떨어져. 뜯을 필요도 없어. 부드러워. 뻑뻑한 거 전 없고 부드러워. 와우. 대박이지 않냐? 하얀 감자탕도 맛있을 것 같아. 이걸로 청양고추 넣고 하얗게 맑게 끓이는 거. 대박이다. 제가 먹어볼게요 이제. 와, 장난 아니다. 응? 고기 떨어지는 거 봐요, 뭐. 국물 해갖고. 맛있지. 감자탕이 어려울 것 같은데 굉장히 쉬워요. 그냥 된장 1스푼, 고추장 1스푼, 고춧가루 3스푼 이것만 넣어주세요. 그리고 들깨가루, 뭐 다시다 이것만 넣으면 그냥 맛이 우러나요. 고기에 레드와인
감자랑 배추랑. 자, 가까이 대세요. 감자 한번 먹어보세요. 감자. 맛있겠다. 감자 또 쪼개는 맛이 있지. 맛있어. 국물이랑 같이 먹으니까 딱 좋다. 야. 이 추울 때 감자탕은 최고의 보약이야. 서민 음식으로는 짱이야. 나 이거 20대 때 감자탕 중독증에 걸려갖고 일주일에 2번은 꼭 먹어야 됐어. 배추가 되게 달다. 생배추를 넣어서 끓여도 참 괜찮아요. 우거지 대신 넣어도 괜찮아. 우거지를 굳이 살 필요 없다는 거. 깻잎 없으면 깻순으로 저렴한 걸로 골라서 잘 넣으시면 돼요. 맛은 뭐 거기서 거기 똑같죠 뭐 다. 채수가 많이 우러나서 국물도 굉장히 시원한 맛이에요. 압력솥이 왜 좋냐면요, 다 먹고서 이렇게 세미 캠핑은 때려 넣고 뚜껑 닫으면 끝. 집에 가서 설거지 식기세척기로. 목 탔어요. 더워서 그런가 봐. 기타 틀어서 왜? 호두도 먹어. 너무 많이 먹었어 호두는. 바람이 엄청 부는데 안에는 괜찮아요. 이거만 올리면 냉기가 차단되겠죠? 여기 밑에다가 핫팩을 깔아줬더니 따뜻한가 봐요. 잘 누워있고. 배 깔고 딱 있네. 왼쪽 오른쪽 하나씩 깔아줬대. 징징대지 않아줬네. 핫팩이 최고네. 냉기가 있어서 지금 괜찮은가 봐요. 히타는 저녁 늦게. 바람이 너무 많이 분다. 그치? 차가 흔들흔들. 계속 흔들려. 바람 소리 들리시나요? 와, 오늘 잘 수 있을까? 글쎄, 기차 타고 흔들리는 느낌인데 그냥. 여기 항구가 바람이 많이 분다고 하긴 했는데. 자봅시다. 좋은 아침입니다. 저희는 밤새 잘 잤고요. 밖에 날씨는 쾌청합니다. 바람도 많이 불고 있고요. 밤새 바람이 얼마나 불는지 차가 흔들흔들 거려가지고 다행히 차는 멀쩡하네요. 저희도 뭐 춥지 않게 잘 잤습니다. 벌써 7시가 넘었네요. 저쪽 밤에 와서 또 텐트 치고 자는 분들이 있고 캐러반도 있고요. 이제 아침 먹어보겠습니다. 갑자기 해가 뜨네요. 일출 언제나 멋있죠. 반짝이는 황금만지보다 더 나네요. 좋은 아침입니다. 저희는 커피랑 딸기랑 계란, 감자, 파운드 케이크, 당근 파운드 케이크, 그리고 생일날 자몽. 만든 거. 자몽은 하루에 반 개씩 먹으면 좋고요. 계란과 감자랑 같이 먹으면 근육 생성에 도움이 많이 된대요. 그리고 비타민 C가, 감자는 열에 의해서 파괴가 잘 안 된대요. 비타민 C는 60도 이상에서 파괴가 돼요. 그러니까 생강 레몬차 혹시 드실 때 미지근하게 드세요. 자, 짠! 몸을 녹여야지. 너무 추워요. 너무 추워. 진짜 바람이 어떻게 저렇게 부냐? 영하 1도인가 지금? 물이 얼었어요 갑자기 또. 영하 1도인데 체감온도 영하 5도고 이렇게 발 닦으려고 따라놨던 물이 밤새 얼어버렸어요. 밥 먼저 먹여놓으니까 조용하네. 딸기 한번 먹어봐요. 딸기가 진짜 맛있더라고요. 향 좋다. 딸기 맛있는데 차가워. 배가 얼어? 잇몸이 차가워. 맛있게 먹읍시다. 그럽시다. 우리 호두가 물을 찬물을 안 먹어요. 저 상전 새끼 저거 너무 뜨거우면 안 됐다. 미지근하게 딱 좋아. 어우, 이 상전 새끼야. 뜨거워. 안 뜨겁다니까?
미지근한 것 같은데 뜨겁다니까. 맛있게 드세요. 호두니까 먹지. 지금 찬물은 싫어하는 우리의 호두. 쌍전 쓰기. 철수입니다. 저쪽에는 좀 캠핑하러 꽤 오셨네요. 여기가 김제라 그런지 캐러반들이 좀 많이 있어. 김제 좀 전에 어저께 들렸던 예. 까방 있네. 까방. 유배 엑스로버에서 까방. 만든 게 가방이지. 이거 까방. 이거는 가방처럼. 그 밤바다 TV처럼 만들었다. 벤치로고다 이거. 이스타나에. 캠핑할 때는 많습니다. 지역이. 충분히 오셔서 놀고 가셔도 될 것 같아요. 앞에 횟집은 많이 좀 비어처럼 것 같긴 한데 여건은 괜찮아. 깔끔하고 괜찮습니다. 너무 추워요. 우리 이렇게 캠핑 와서 바람 심하게 분 적은 처음이네 진짜. 갑시다. 출발하자고.